มื้อนี้ก็กำลังว่าสิไปร้านตามสั่ง บ่รู้ว่าสิกินก๋วยเตี๋ยวหรือสิกินข้าวดี ย่างเอา บ่อยากขี่รถ น้ำมันแพง ก็ 5 โมงก็สิได้ไปเฮ็ดงานคือเก่าล่ะทุกคน แต่ว่าต้องไปกินข้าวก่อน ตอนนี้ 4 โมงตรง ขออภัยในความเสียงรถ เพราะว่ามันอยู่ข้างทางเนาะ กินข้าวแล้วก็สิไปเฮ็ดงาน เข้างาน 5 โมงแลง กะดึก เปิดบ่น้อร้านนี่ เปิดอยู่ ฮอดแล้ว สั่งก๋วยเตี๋ยวไป เพราะว่าสิมากินหมากอันนี้ถ่า มัลเบอร์รี่ ดก หมากอิหยัง ลืมว่าเจ้าของสั่งข้าว บ่ได้สั่งก๋วยเตี๋ยว น่ากินไหม ทะเลไข่ดาว มัน พริกน้ำปลา กินข้าวแล้วก็ไปเฮ็ดงาน เข้างาน 5 โมง เลิกตี 1 รอบดึกก็กินอีกคือเก่า กิน 5 โมง กินอีกเทื่อตอน 3 ทุ่ม ข้าวก็อยาก ก๋วยเตี๋ยวก็อยาก บรรยากาศ ฮ้อนหลายเนาะ ชัยภูมิฮ้อนฮ้อนทุกคน นี่อาบน้ำมาใหม่ๆ ตอนนี้ 4 โมง 4 โมงเกือบครึ่ง เบิ่งเหงื่อ แซ่บ แซ่บ กินยามใดก็แซ่บ กะเพรา ซุปใส่กระดูก เมือ เมือ แล้วก็ซื้อ จ้า ฝากกดติดตาม กดไลค์ กดแชร์ให้แน่เด้อ กดคอมเมนต์เพื่อเป็นกำลังใจให้แน่ ที่ไปเฮ็ดงานแล้ว